나는 재우, 서울의 조용한 거리 모퉁이에 있는 작은 편의점 주인이다. 매일 밤 나는 계산대 뒤에 서서 넌 불빛 아래로 바쁘게 지나가는 사람들을 바라본다. 내 삶은 단순하고 반복적이다. 아침 일찍 문을 열고 자정에 문을 닫고 그 사이에 공백은 조용한 외로움으로 채워진다. 부모님이 돌아가신 후, 여동생이 멀리 결혼한 후로 나는 혼자 사는데 익숙해졌다. 이 편의점은 내가 가진 전부, 도시의 바쁜 삶 속 피난처다. 그날 밤, 비가 쏟아지며 지붕에 타닥타닥 소리를 냈다. 라디오에서 흘러나오는 오래된 한국 발라드가 애절한 슬픔을 전했다. 손님은 드물었고 몇몇이 빠른 음식이나 담배 한 갑을 사러 왔다. 계산대를 닫고 있을 때 문이 열리며 차가운 바람과 비의 습한 냄새가 들어왔다. 정연이었다. 맞은편 미용실 주인. 나는 그녀를 여러 번 봤었다. 항상 환한 미소로 손님을 맞이하는, 긴 머리카락이 반짝이는 스타일리시한 여자. 하지만 오늘 밤 그녀는 달랐다. 머리는 헝클어지고 눈은 붉어지며 술에 취해 비틀거렸다. 재우씨, 물 한 병하고 휴지 한 상자 주세요. 그녀가 떨리는 목소리로 말하며 선반의 기대 균형을 잡으려 했다. 나는 재빨리 물건을 가져다 주며 그녀의 소주 냄새, 나는 숨결을 느꼈다. 정연씨, 괜찮아요. 내가 부드럽게 물었다. 그녀는 고개를 저으며 바닥에 털썩 앉았고 눈물이 흘러내리기 시작했다. 그놈, 나를 버렸어요. 내가 그를 위해 한 모든 걸. 나 바보 같아요. 그녀의 말이 터져 나오며 흐느낌이 섞였다. 나는 어떻게 해야 할지 몰랐다. 남을 위로하는데 서툴렀지만 그녀를 그렇게 보는 순간 가슴이 움직였다. 계산대 뒤에서 작은 의자를 가져와 옆에 앉아 조용히 들었다. 그녀는 3년간의 연애, 조용한 희생, 갑작스러운 배신에 대해 이야기했다. 다시는 누구도 믿지 않을 거예요. 그녀가 속삭이며 술과 고통으로 흐린 눈을 했다. 나는 나 자신에 대해 조금 공유했다. 편의점에서 혼자 보내는 긴 밤들, 숨겨둔 외로움에 대해. 삶은 때때로 그래요. 하지만 지나갈 거예요. 내가 위로하려 말했다. 비가 그치자 나는 그녀를 집까지 바래다 주겠다고 제안했다. 집은 몇백 미터 거리였지만 우리가 들고 간 우산 아래 천천히 걸었다. 우리 사이의 공기는 이상했다. 예상치 못한 공유에서 온 따뜻함을 가진 지하 강물처럼 흘렀다. 집 문 앞에서 정현은 반짝이는 눈으로 나를 보았다. 고마워요. 재우씨, 당신은 내 어두운 밤에 넌 불빛 같아요. 나는 미소 지었고 가슴에 따뜻한 무언가가 퍼지는 걸 느꼈다. 오랜 추위 후에 불꽃이 피어오르는 듯. 편의점으로 돌아와 혼자 앉아 그녀를 생각했다. 그 만남은 우연이었지만 내가 잊었다 생각한 감정을 깨웠다. 정현은 그녀의 상처로 내 삶에 들어왔고 갑작스러운 비처럼 외로움의 먼지를 씻어냈다. 미래가 어떻게 될지 모르지만 그날 밤 넌 불빛 아래서 나는 희미한 연결을 느꼈다. 잃어버린 두 영혼이 사람들 사이에서 서로를 찾은 듯. 그 순간부터 나는 맞은편 미용실에 더 주의를 기울였다. 매 아침 그녀가 문을 여는 걸 보았고 미소가 돌아왔지만 그 뒤에 치유되지 않은 상처가 있음을 알았다. 그리고 나는 재우, 그것을 달래줄 사람이 될 수 있기를 바랐다. 그 만남 이후 나는 정연을 더 주의 깊게 보게 되었다. 내 편의점과 그녀의 미용실은 작은 거리 하나를 사이에 두고 있었지만 이전에는 그냥 먼 이웃이었다.
이제 그녀가 들어올 때마다 내 심장이 한 박자 빨라졌다. 그녀는 도시가 잠든 늦은 시간에 자주 들렀고 편의점은 넌 불빛만 희미하게 남아 있었다. 비온 밤 이후 처음으로 정현은 수줍은 미소로 나타났다. 재우 씨, 블랙커피 한 잔 주세요. 그녀가 말하며 내 시선을 피했다. 나는 커피를 타며 목소리를 가다듬었다. 오늘 날씨 좋네요. 비 안 오고. 그녀가 고개를 끄덕이며 우리는 사소한 이야기로 시작했다. 라디오에서 나오는 음악에 대해, 김건모의 옛 노래, 젊음을 떠올리게 하는 이런 노래 좋아해요. 더 가까워지는 느낌이 들어요. 그녀가 부드럽게 공유했다. 그 후로 대화는 습관이 되었다. 그녀는 가벼운 간식, 요구르트 한 상자나 사탕 몇 개를 사러 왔고 우리는 서울의 변덕스러운 날씨, 그녀 가게의 이상한 손님들 또는 인기 있는 한국 드라마에 대해 이야기했다. 나는 편의점에서 혼자 보내는 긴 밤들, 넌 불빛이 내 친구가 된 방식에 대해 말했다. 가끔 사람들 사이에서 길을 잃은 기분이에요. 내가 고백했다. 정현은 공감하는 눈빛으로 들었다. 저도 그래요. 헤어진 후 모든 게 공허해졌어요. 하지만 당신 더 따뜻해지게 해주네요. 그 순간들은 우리의 외로운 사막을 가로지르는 시원한 가을 같았다. 한 번은 그녀가 높은 선반에 과자를 집으려 할 때 우리의 손이 가볍게 스쳤다. 우연한 접촉이었지만 그녀의 피부 온기가 느껴졌고 제 아래에 숨어있던 작은 불꽃처럼 나는 얼굴이 붉어졌고 그녀도 그랬다. 우리는 웃으며 넘겼다. 미안해요. 내가 말했지만 속으로는 그런 접촉이 더 자주 일어나길 바랐다. 점점 정현은 물건 사러 오는 게 아니라는 걸 알았다. 그녀는 대화하러 왔고 삶의 작은 이야기를 공유했다. 손님들을 더 아름답게 만드는 머리 손질을 사랑하는 방식에 대해 나는 가게를 확장하는 꿈을 말했지만 사실은 대화를 길게 끌기 위한 핑계였다. 내 외로움은 진정되었고 그녀가 가슴에 쌓인 먼지를 불어내는 가벼운 바람 같았다. 어느 저녁, 가게가 문 닫을 무렵 정현은 더 오래 머물렀다. 우리는 카운터에 앉아 커피를 마시며 옛 상처에 대해 이야기했다. 누군가를 사랑하는 게 무섭지 않아요. 그녀가 물었다. 나는 고개를 저었지만 사실 무서웠다. 이 가까움이 깨질까봐. 하지만 그녀의 눈을 보니 이상한 끌림이 느껴졌고 좁은 가게 공간에서 두 몸이 천천히 융합되는 듯한 깊은 갈망, 노골적이지 않은 지하 강물이 터지길 기다리는 듯한 문틀 너머의 그 대화들은 내 하루의 밝은 점이 되었다. 정현. 그녀의 미소와 이야기로 내 삶의 공백을 채워가고 있었다. 이 관계가 어디로 갈지 모르지만 그녀가 들어올 때마다 내 세상이 조금 더 밝아진다는 걸 알았다. 그날 밤 비가 다시 내렸다. 우리가 처음 만난 밤처럼 편의점 지붕에 타닥타닥 비소리가 울리며 슬픈 교향곡을 만들었다. 나는 재우. 선반을 정리하며 하루의 피로를 떨치려 했다. 정현이 들어왔고 비옷이 흠뻑 젖었으며 입가에 약한 미소가 걸렸다. 재우 씨, 뜨거운 커피 한 잔 주세요. 그녀가 작은 목소리로 말했다. 나는 고개를 끄덕이며 커피를 타고 카운터 옆에 앉으라고 권했다. 가게는 손님이 없었고 우리 둘과 밖에 비소리뿐이었다. 우리는 대화를 시작했지만 오늘 밤 분위기는 더 무거웠다. 정현은 창밖을 보며 눈이 멀어졌다. 알아요. 내 옛 연애. 폭풍처럼 모든 걸 휩쓸었어요. 그녀가 떨리는 목소리로 이야기하기 시작했다. 그 남자에 대해 처음에 달콤한 약속, 배신,
혼자 울던 밤들, 많이 희생했는데 결국 상처만 남았어요. 나는 드드며 가슴이 조여왔다. 나 자신에 대해 공유했다. 혼자 가게를 운영하는 어려움, 부모를 잃은 후의 외로움, 삶의 의미를 묻던 긴 밤들. 나도 상처가 있어요. 정현. 하지만 서로 치유할 수 있어요. 내 진심이 그녀를 열게 했다. 눈물이 뺨을 타고 흘렀고 나는 손으로 가볍게 닦아주었다. 그 순간 우리 사이 공기가 변했다. 정현은 갈망 어린 눈으로 나를 보았다. 당신 안전하게 느껴져요. 우리는 일어나. 내가 불을 약간 끄자 가게가 어두워졌다. 넌 불빛만 희미했다. 그녀가 다가왔고 우리는 안았으며 몸이 서로 닿아 고립된 후 두 강물이 합쳐지는 듯했다. 편의점의 좁은 공간에서 선반과 계산대 사이 우리는 감정을 따랐다. 내 손이 그녀의 등을 쓰다듬으며 온기가 퍼졌고 제 아래 불꽃이 타오르는 듯. 정현은 내 이름을 속삭이며 입술이 닿았고 커피와 비맛이 섞인 깊은 키스. 몸이 엉키며 마지막 퍼즐 조각이 맞춰지듯 공통 놀이주 무대 융합. 느린 움직임, 의미 깊게. 밖의 비가 옛 상처를 씻는 듯. 서두름이 아닌 깊은 연결. 과거 아픔이 뜨거운 숨결에 녹아 지하 가을이 폭포가 되는 듯. 이후 우리는 가게 바닥에 누워 숨을 헐떡이며 땀이 넌 불빛에 반짝였다. 정현은 내 가슴에 머리를 기대며 처음으로 온전하게 느껴져요. 나는 그녀의 머리를 쓰다듬으며 모든 폭풍에서 지킬 것을 마음에 맹세했다. 하지만 그녀는 여전히 주저했다. 배신의 두려움이 숨어 있었다. 무서워요. 재우, 이게 깨질까봐. 나는 더 세게 안으며 인내할 것을 약속했다. 그 비 내리는 밤, 우리는 경계를 넘었지만 옛 상처는 여전했다. 사랑이 치유의 시간이 필요함을 상기시키며 편의점, 내 외로운 피난처였던 곳이 첫 연결의 증인이 되었다. 그 비 오던 밤 이후 나와 정현의 관계는 새로운 전환점을 맞았다. 나는 재우. 여전히 편의점 카운터 뒤에 있지만 마음은 이제 맞은편 미용실로 향한다. 짧은 대화들은 이제 더 깊고 더 가까워졌으며 불꽃이 타오를 기회를 기다리는 듯했다. 어느 저녁 나는 다른 뭔가를 해보기로 했다. 정현, 오늘 밤 가게에서 저녁 같이 먹을래요? 그냥 라면이지만 특별하게 만들게요. 내가 긴장감을 숨기며 말했다. 그녀는 반짝이는 눈으로 미소 지었다. 좋아요. 재우, 갈게요. 그날 밤 나는 가게 구석에 작은 공간을 준비했다. 작은 테이블, 김이 나는 라면 2그릇, 계란과 김치를 곁들였다. 정현이 들어왔고 단순한 니트와 느슨하게 묶은 머리로 그 어느 때보다 가까워 보였다. 우리는 마주 앉아 내가 라면물을 엎는 실수에 웃었다. 요리 정말 못하네요. 그녀가 놀렸지만 따뜻한 눈빛은 햇살이 창문을 뚫는 듯했다. 단순한 식사였지만 그 공간에서 우리는 평온을 찾았고 길 잃은 두 영혼이 기착지를 찾은 듯했다. 식사 후 정현이 제안했다. 내일 제 가게로 와요. 머리 깎아줄게요. 이 저녁에 대한 보답으로, 공짜로. 나는 동의했지만 사실 더 오래 함께하고픈 핑계임을 알았다. 다음 날 나는 그녀의 미용실에 들어섰다. 샴푸 냄새, 부드러운 황금빛 조명, 스피커에서 나오는 한국 발라드. 정현은 흰 블라우스를 입고 미소 지었다. 앉아요. 내가 돌봐줄게요. 그녀는 내 뒤에 서서 손으로 내 머리를 부드럽게 만지며
세심한 동작은 춤 같았다. 그녀의 손가락이 두피를 스칠 때마다 등골에 전류가 흐르며 작은 불꽃이 타올랐다. 머리가 좋아요. 재우, 얼굴에 맞게 조금 다듬으면 되겠어요. 그녀가 따뜻한 목소리로 말했다. 거울 속에서 눈이 마주쳤고 갈망이 반짝이며 지하 강물이 솟아오를 준비를 했다. 가게 문이 닫히고 우리 둘만 남았다. 정연이 커튼을 쳤고 공간은 사적인 세계가 되었다. 그녀가 다가와 내 어깨에 손을 얹었고 우리는 깊은 키스를 나눴다. 연결의 온기를 담은 미용실 구석, 의자와 샴푸 냄새 사이에서 우리는 감정을 따랐다. 몸이 엉키며 완벽한 퍼즐 조각처럼 느리지만 강렬한 리듬으로 융합, 각 접촉, 각 움직임은 두 영혼의 춤, 거리를 지우고 옛 아픔을 지웠다. 점유가 아닌 교감. 평범함의 빛이 삶의 어두운 구석을 비추는 듯. 이후 우리는 가게 바닥에 앉아 숨결이 얽히고 황금빛 조명이 감쌌다. 재우, 이런 느낌 처음이에요. 정연이 내 어깨에 기대며 속삭였다. 나는 그녀의 머리를 쓰다듬으며 가슴이 가득 찼다. 하지만 그녀의 눈에는 여전히 주저함, 치유되지 않은 상처를 떠올리게 하는 차가운 바람이 있었다. 나는 그녀의 손을 잡으며 험난한 길이 앞에 있더라도 곁에 있을 것을 약속했다. 미용실에서의 친밀한 순간들 후 재우는 내 심장이 빛으로 가득 찬 듯했다. 하지만 정현은 마음을 열었음에도 과거의 그림자를 안고 있었다. 그녀의 눈빛에서 알 수 있었다. 때로는 빛나고 때로는 두려움을 숨기고. 어느 저녁 내가 편의점을 정리하던 중 정현이 들어왔다. 평소보다 창백한 얼굴로 재우, 이야기하고 싶어요. 그녀가 떨리는 목소리로 말하며 스웨터 끝을 꼭 쥐었다. 우리는 카운터 옆에 앉았고 넌 불빛이 서울의 고요한 밤의 심장 박동처럼 깜빡였다. 그녀는 배신의 두려움에 대해 이야기하기 시작했다. 옛 연인은 영원히 곁에 있겠다고 약속했지만 설명 없이 떠났어요. 재우, 두려워요. 당신도 그렇게 떠날까봐. 그녀의 말은 내 가슴을 칼로 베는 듯했다. 당장 그녀를 안고 싶었지만 그녀가 털어놓을 공간이 필요함을 알았다. 나는 그녀의 손을 부드럽게 잡으며 말했다. 정현, 거창한 약속은 안 해요. 하지만 여기 있을게요. 매일, 매 순간, 당신이 나를 믿을 때까지. 비가 내리기 시작했고 바깥에 타닥거리는 소리가 라디오의 슬픈 발라드와 섞였다. 나는 카운터 뒤에서 낡은 우산을 꺼내 밖으로 나갔다. 비 아래. 나는 그녀에게 우산을 씌웠지만 그녀는 나를 끌어당겨 함께 젖게 했다. 당신과 함께 느끼고 싶어요. 그녀가 속삭였다. 우리는 가까이 서서 비가 얼굴을 타고 흘렀고 두려움을 씻어내는 듯했다. 나는 그녀를 안았다. 단단하지만 부드럽게 그녀의 떨림을 느꼈다. 추위 때문이 아니라 내면의 싸움 때문이었다. 어디 안 갈게요. 내가 단호히 말했다. 그녀가 고개를 들었고 반짝이는 눈으로 우리는 빗속에서 키스했다. 느린 키스. 우리가 서로에게 속했음을 확인하는 가게로 돌아와 우리는 손을 잡고 앉았다. 이전에 급한 열정은 없었고 조용한 친밀함만 있었다. 나란히 타는 두 촛불처럼 태우지 않고 빛을 내는. 정현은 내 어깨에 기대며 작은 꿈을 공유했다. 미용실 확장, 평화로운 곳으로의 여행. 나는 내 꿈을 말했다. 누군가와 가정을 꾸리는 날에 대해 함께 꿈꿀 수 있을지도.
내가 말했고, 그녀는 처음으로 주저없는 미소를 지었다. 하지만 이 여정이 쉽지 않음을 알았다. 정현의 두려움은 높은 벽이었고, 나는 벽돌이 하나씩 무너지길 기다려야 했다. 그날 밤, 그녀가 떠난 후, 나는 넌 불빛 아래 서서 그녀의 뒷모습이 사라지는 걸 보았다. 나는 다짐했다. 시간이 얼마나 걸리든 내 사랑이 스쳐가는 바람이 아니라 가장 추운 날도 우리를 따뜻하게 할 영속적인 불꽃임을 증명하겠다고. 편의점. 내 외로운 감옥이었던 곳은 이제 믿음이 자라는 곳이 되었다. 조금씩 나, 재우와 정연의 관계는 점점 깊어졌다. 지하 강물이 땅 위로 솟아오르듯 빗속의 순간들 후 우리 사이의 연결이 일시적인 감정이 아닌 타오를 준비가 된 영속적인 불꽃임을 느꼈다. 어느 오후 해질녘이 작은 거리를 황금빛으로 물들일 때 정현이 문자를 보냈다. 오늘 밤 제 가게로 와요. 재우, 특별한 걸 하고 싶어요. 내 심장은 쿵쿵 뛰었고 무언가 바뀔 것임을 예감했다. 나는 넌 불빛이 켜진 저녁 그녀의 미용실로 들어섰다. 가게는 텅 비었고 부드러운 발라드 음악과 샴푸 향만이 떠돌았다. 정현은 단순한 드레스를 입고 긴 머리를 풀었으며 밤하늘을 담은 듯한 반짝이는 눈을 하고 있었다. 앉아요. 머리 깎아줄게요. 그녀가 말했지만 목소리에 약간의 당황함이 묻어 무언가를 숨기는 듯했다. 나는 앉았고 그녀의 손이 내 머리를 스치며 부드럽지만 의미 있는 동작은 느린 춤 같았다. 그녀의 접촉은 전류처럼 몸을 타고 흐르며 깊은 갈망을 깨웠다. 알아요, 재우. 그녀가 내 뒤에 서서 속삭였다. 따뜻한 숨결이 목덜미에 닿았다. 오랫동안 두려웠지만 당신과는 그 두려움을 넘어보고 싶어요. 나는 돌아보며 그녀의 눈을 똑바로 보았다. 말이 필요 없었다. 눈빛이 모든 걸 말했다. 갈망, 신뢰, 치유되는 상처들. 나는 일어나 그녀를 품에 안았다. 우리는 키스했고 깊은 키스. 세상이 멈춘 듯 심장 박동만 얽혔다. 황금빛 조명과 거울이 비추는 미용실은 우리의 전환점을 목격했다. 우리는 감정을 따랐고 좁은 공간, 의자와 샴푸 향 사이에서 몸이 엉켰다. 각 접촉은 약속, 각 움직임은 교감. 두 불꽃이 서로를 태우지 않고 따뜻하게 하는 융합, 공간은 말없는 노래처럼. 강렬하지만 부드럽게 물 위 반짝이는 빛처럼 울렸다. 이후 우리는 가게 바닥에 앉아 숨이 여전히 급했고 손을 꼭 잡았다. 정현은 내 가슴에 기대며 속삭였다. 이렇게 누군가를 믿을 수 있을 거라 생각 못했어요. 나는 그녀의 머리를 쓰다듬으며 가슴이 가득 찼다. 하지만 우리가 경계를 넘었어도 옛 상처는 치유를 위해 인내를 기다리고 있음을 알았다. 여기 있을게요. 정현. 무슨 일이 있어도 내가 단호히 말했다. 그녀가 떠난 후 밖에 넌 불빛은 여전히 깜빡였지만 더는 외로운 빛이 아니었다. 미용실, 편의점. 우리의 감옥이었던 곳들은 이제 사랑이 자라는 곳, 두 영혼이 평범함 속에서 서로를 찾은 곳이 되었다. 나는 그녀의 뒷모습이 사라지는 걸 보며 우리가 경계를 넘었지만 앞의 여정은 여전히 신뢰와 시간이 필요함을 알았다. 나와 정현의 관계는 깊어졌지만 과거의 그림자는 언제든 다시 떠오를 준비가 되어 있었다. 나는 재우, 편의점 카운터 뒤에 서서
넌 불빛이 서울의 고요한 밤의 심장처럼 깜빡였다. 어느 저녁 내가 재고를 정리하던 중 정현이 들어왔다. 창백한 얼굴과 불안한 눈빛으로. 재우, 그 사람. 내 옛 연인이 방금 가게에 왔어요. 그녀가 떨리는 목소리로 말했다. 과거의 찬바람이 스쳐간 듯 나는 그녀를 안치고 뜨거운 커피를 타며 가슴이 요동쳤지만 침착하려 했다. 그녀는 옛 연인 민호가 갑자기 나타나 사과하고 다시 시작하고 싶다고 했다고 전했다. 그가 후회한다고 했지만 믿지 않아요. 우리 사이가 그 때문에 깨질까 두려워요. 그녀의 말이 내 가슴을 칼로 찌르는 듯했다. 나는 그녀의 떨리는 손을 잡았다. 정현, 나는 민호가 아니에요. 여기 있고 어디 가지 않을게요. 그날 밤 우리는 가게에 앉아 두려움에 대해 이야기했다. 그녀는 민호의 등장으로 나를 의심하게 되었다고 고백했다. 나는 내 두려움을 공유했다. 그녀의 상처를 지울 만큼 충분하지 않을까 하는. 하지만 시도하고 싶어요. 정현, 같이 극복하고 싶어요. 그녀의 눈빛이 부드러워졌지만 여전히 약간의 주저함이 바람 앞에 흔들리는 촛불처럼 남아있었다. 그녀를 달래기 위해 나는 가로등 아래를 걷자고 제안했다. 우리는 차가운 공기 속 손을 꼭 잡고 말이 많지 않은 채 서로의 존재를 느꼈다. 나무 아래 나는 그녀를 끌어안고 모든 어둠으로부터 지키고 싶었다. 누구도 너를 아프게 하지 않을게요. 내가 속삭였다. 그녀는 내 품에 기대며 조용히 눈물을 흘렸지만 이번은 해방이었다. 우리는 부드럽지만 깊은 키스를 나누었고 과거가 우리를 갈라놓지 못함을 확인했다. 가게로 돌아와 우리는 카운터에 앉아 슬픔을 쫓는 작은 이야기를 나누었다. 그녀는 미용실에 재미있는 손님들, 나는 돈을 내지 않고 간 손님들에 대해 말했다. 우리의 웃음소리가 울리며 어둠을 몰아냈다. 과거가 돌아와도 우리의 사랑은 모든 시련에 맞설 강한 불꽃이 되고 있음을 깨달았다. 정현이 떠나며 그녀는 처음으로 두려움 없는 미소를 지었다. 포기하지 않아줘서 고마워요. 재우, 나는 넌 불빛 아래 서서 그녀의 뒷모습이 사라지는 걸 보았다. 가슴이 그 어느 때보다 단단했다. 편의점, 고통의 순간을 목격했던 곳은 이제 우리가 믿음을 쌓는 곳이 되었다. 과거의 어둠을 넘어선 여정은 끝나지 않았지만 나는 우리가 어떤 시련에도 함께 나아갈 것이라 믿었다. 나는 재우. 편의점 안에 서서 넌 불빛이 우리의 날들을 비추는 영속적인 불꽃처럼 깜빡였다. 시련을 겪으며 정현과 나는 과거를 마주하고 서로의 상처를 받아들였다. 어느 저녁 서울이 부드러운 노을에 잠길 때 정현이 들어왔다. 그 어느 때보다 환한 미소로 재우, 오늘 밤 나와 함께 해요. 특별한 걸 같이 하고 싶어요. 그녀가 반짝이는 별 같은 눈으로 말했다. 나는 가게 구석을 준비했다. 처음 같이 저녁을 먹던 때처럼 작은 테이블, 김이 나는 라면 2그릇, 김치와 소주 1병. 정현은 맞은편에 앉았고 풀어헤친 머리와 몸을 감싸는 스웨터로 그 어느 때보다 가까워 보였다. 우리는 웃으며 작은 꿈들을 이야기했다. 그녀는 더 큰 미용실을 여는 꿈, 나는 꽃이 가득한 정원이 있는 작은 집을 꿈꿨다. 함께라면 현실로 만들 수 있을 거예요. 내가 말했고 그녀는 고개를 끄덕이며 내 손을 부드럽게 잡았다. 희미한 넌 불빛 아래 공간은 사적인 세계가 되었다. 우리는 더 깊은 이야기를 나눴다. 가게에서 느낀 외로움,
그녀가 상처 후 마음을 여는 걸 두려워했던 때. 하지만 당신, 재우, 당신 덕에 사랑이 치유할 수 있음을 믿게 됐어요. 그녀가 반짝이는 눈으로 속삭였다. 나는 그녀를 끌어당겨 그녀의 온기를 느꼈다. 두 촛불이 빛을 융합하듯 우리는 키스했고, 깊고 느린 키스. 지하 강물이 마침내 출구를 찾은 듯 좁은 가게, 선반들 사이에서 우리는 감정을 따랐다. 각 접촉은 약속, 각 움직임은 서로의 불완전함을 받아들이는 확인. 완벽히 맞는 두 퍼즐 조각처럼 마음의 빈틈을 채웠다. 이후 우리는 바닥에 앉아 숨결이 얽히고 넌 불빛이 그녀 얼굴에 반사되었다. 재우, 더는 두렵지 않아요. 그녀가 단호히 말했다. 나는 그녀의 머리를 쓰다듬으며 내 가슴이 모든 어둠을 태운 불꽃으로 가득 찼음을 느꼈다. 미래를 함께 만들 거예요. 정현, 상처가 있더라도 그건 우리 이야기예요. 그녀는 미소 지으며 내 가슴에 기대었고 처음으로 그녀 눈에 완전한 평온이 있었다. 정현이 떠난 후 넌 불빛은 여전히 깜빡였지만 더는 외로움의 빛이 아니었다. 내 감옥이었던 편의점은 이제 우리 사랑이 자라는 곳, 상처가 견딜 힘의 흔적이 되는 곳이 되었다. 거리를 바라보며 미래에 어떤 일이 있든 우리가 손잡고 걸어갈 것임을 알았다. 가장 평범한 빛 아래에서 우리의 사랑은 그 넌 불빛처럼 비바람이나 어둠이 와도 영원히 빛날 것이다.